హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరు ఎలా ఉన్నారు? నేను చాలా బాగున్నాను. మీరందరూ ఎలా ఉన్నారో నాకు కామెంట్ చేయండి. ఇప్పుడు సీజన్ అనేది చలికాలం కదా, చాలామందికి జలుబు దగ్గు అవుతూ ఉంటాయి. నాకు చాలా అయింది, జ్వరం వచ్చింది, జలుబు దగ్గు అయ్యాయి. అందుకే జలుబు తగ్గడానికి ఎక్కువగా కషాయం చేసుకుని తాగుతారు కదా, నేను ఈరోజు చేసుకుని తాగుదాం అనుకుంటున్నాను. చాలా ఈజీగా ఉంటుంది, చేసుకోండి. నేను చూపిస్తాను ఎలా చేయాలో. మీకు నచ్చితే మీరు ఇంట్లో ట్రై చేయండి. కావాల్సినవి చెప్తాను చూడండి. కొద్దిగా మిరియాల పొడి, జీలకర్ర అండ్ సాల్ట్, కొద్దిగా అల్లం అండ్ నిమ్మకాయ, కొద్దిగా వాటర్. ముందుగా ఒక గ్లాస్ వాటర్ పోయాలి. వాటర్ పోసాక జీలకర్ర, మిరియాల పొడి, కొద్దిగా అల్లం అండ్ కొద్దిగా సాల్ట్ వేసి ఒక 20 minutes మరగనివ్వాలి. అల్లం అనేది ముక్కలుగా కాకుండా కొంచెం పచ్చగా దంచి వేస్తే వాటి యొక్క జ్యూర అనేది పడుతుంది. అందుకే నేను అలా వేసాను. ఒక 20 minutes మరగనివ్వాలి. బాయిల్ అయింది చూడండి. 20 minutes బాయిల్ చేశాను. ఇలా చేశాక స్టవ్ ఆఫ్ చేసేసుకొని వడకట్టుకోవాలి. అంతా వడకట్టుకున్న తర్వాత ఒక 3-4 డ్రాప్స్ నిమ్మరసం పిండుకోవాలి. ఇలా పిండుకొని తాగితే జలుబు అనేది ఒక 2-3 times తాగాలి. తాగితే జలుబు అనేది తొందరగా తగ్గిపోతుంది. ఇది చాలా మంచిది హెల్త్కి. తాగడం వల్ల ఫ్యాట్ అనేది కూడా తగ్గుతుంది, జలుబు తగ్గుతుంది. మీరు కూడా ట్రై చేయండి. మీకు నచ్చితే ఇంట్లో చేసి చూడండి. నా ఛానల్ ఎవరైనా కొత్తగా చూస్తున్నట్లయితే ప్లీజ్ సపోర్ట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ.